हेलो फ्रेंड्स वेलकम टू हनी जीएस क्लासेस लास्ट क्लास लो मनम सैन्य सहकार ओपंदम रिंग ऑफ फेंस अंड डॉक्ट्रिन ऑफ फ्लैग डिस्कस चेसनम लिंक लो इच्चिना अबे चूस्तेने अदि अर्थमवुतदि राइट अंदुलो एम ऐड चेसुकोवालंटे एवैते कोत्त प्लेसेस मनम रास्तामो वाटिनि ऐड चेसुकोवाल्सि उंटदि अंते नेक्स्ट ई ब्रिटिश वाडु मनल्नि काकुंडा मन पक्कन देशालनु कूडा वदिलिपेट्टलेदु अंदुलो फेमस वस्तदि फस्ट आंग्लो आफ्गन युद्धम इधी एट्ला क्वेश्चन वस्तुंदि अंटे जस्ट डैरेक्ट मन के एक्कुव अवसरं लेदु ए इयर लो जरिगिंदि मन गुर्तुपेट्टुकोवाली प्रश्न अनेदि ई आंग्लो आफ्गन आंग्लो मैसूर आंग्लो मराठा अनि चेप्पेसि आंग्लो सिक्कु आंग्लो बर्मा अनि चेप्पेसि आ मिक्स चेसि मनं आर्डर लो पोंदुपरचाल्सि उंटदि काबट्टि दानि कोसम इदि अवसरमु आंग्लो आफ्गन आंग्लो बर्मा अनेदि अवसरमु ई क्लास मट्टिकि आंग्लो आफ्गन मन परमित पवर लेबल स्विच आफ्ई सो मोबाइल क्लारिटी राकुद आंग्लो आफ्गन का स्टार्ट फस्ट मन बैकग्राउंड जस्ट मूर् युद्ध मूर् युद्ध मन इयर्स गुर्तपेवाले इंडिया इंडिया चूस्ते मन की टाइम 1838 टाइम अंडी मन की पंजाब वा सिंधु वा अने की रे पंजाब अने 1849 वस्तु रेडो आंग्लो सिख अन वस्तु अंड डी कल में वस्तु 1843 मन की एलेन बारो उ सिंधु वस्तु सिंधु वस्तु कारणमेंटे रशिया दाड़ी अने कारण सिंधु ने आक्रमण रक्षण कोसम इध पंजाब आलमोस्ट मन की सेम वस्तु रेंडु तर्वाता अंटे 1838 रेंडु आक्रमण जरगलेदु इंका जनरल मन की पंजाब अनेदि पाकिस्तान तो कलिपि मनकु उंटदि पंजाब अंड सिंधु अनि चूस्ते पंजाब अनुकोंडि सिंधु अनुकोंडि अंटे अप्पुडु अंड सिंधु अनेदि नेटिकि पाकिस्तान लोकल्लो उन्नदि दानि राजधानी कूडा हैदराबाद इनफाक्ट चूस्ते पाकिस्तान हैदराबाद सरे इट्ला इक्कडेमो ई पक्क पोंडि इक्कड अफ्गानिस्तान उंटदि कदा सो इदि अफगानिस्तान अफगान पक पी पर्शिया उ सो पर्शिया मीन नेटी इरान इदंत रशिया उदंत रशिया मीन यूएसएसआर अने मन की 18th सेंचुरी एंडिंग 19th सेंचुरी स्टार्टिंग यूएसएसआर की इंग्लैंड पड़ो अब इधर फैटर आ टाइम रशिया अने पर्शिया आक्रमण से सो रशिया अने यूएसएसआर अने पर्शिया आक्रमण से निष्पक्षुड़ अफगा सो अफगा गुंडा वस्तु काबट्टी अफगा दर मन उल्ली अफगा की सामर्थ्य लेदन अफगा तरफ मन उसी अपट गवर्नर जनरल 1838 मन की एलेन बारो कंटे मुझे अक्लांड अटाड़ सो ब्रिटिश गवर्नर इवेटपू अक्लांड इटवेमो अफगन राजु दोस्त मोहम्मद खान अट दोस्त मोहम्मद खान पीलिस्तम इतना अफगन राजु इटेमो मन अक्लांड अक्लांड दोस्त मोहम्मद खान की रिक्वेस्ट सहाय इट रशिया वस्तु इनफैक्ट अफगन या जियोग्राफिकल लोकेशन चूस्ते रशिया अंटे मध्य आसिया रशिया इनफैक्ट मन ब्रिटिश इंडिया की मध्य उ सो अफगान की अफगान की रशिया तो थ्रेट उंटे इंका पंजाब नीचे मन रंजीत सिंग एपड़ू अफगान मीद दाड़ी उबी अफगा अफगान राजु दोस्त मोहम्मद खान अक्लांड ओपंदमु अयिते कंडीशन पेड़ताडु एवर कंडीशन पेट्टेदी अंटे दोस्त मोहम्मद खान एंदुकु दोस्त मोहम्मद कंडीशन पेट्टाल्सि उंटुंदि अंटे सो इक्कड अक्लांड वच्चिंदि काबट्टि कंडीशन्स दोस्त मोहम्मद खान पेट्टाल्सि उंटदि इतनु पेशावर अनि चेप्पेसि इक्कड उंटदि पाकिस्तान लो पेशावर कावालनि चेप्पेसि अडुगुताडु एंदुकु पेशावर कावालनि चेप्पेसि अडुगुताडु अंटे इन्फाक्ट अदि पेशावर ओकप्पुडु दोस्त मोहम्मद खान दि ई रंजीत सिंग आक्रमण चेस्ताडु నాకు పంజాబ్ నుంచి పెషావర్ ని ఇప్పిమని చెప్పేసి అడిగితే అప్పుడు అక్లాండ్ నోరు మూసుకొని వస్తాడు ఎందుకు మనకి కారణం ఏంటి ఎందుకు నోరు మూసుకొని వస్తాడు అంటే ఇక్కడ మనకి 1809 లో ఏమైంది ఒక ఒప్పందం జరిగింది అమృత్సర్ ఒప్పందం అని చెప్పేసి రంజీత్ సింగ్ కి అండ్
అప్పుడు లార్డ్ మింటో కదా మింటోకి ఒప్పందం ఈ ఒప్పందం ప్రకారం ఏంటి అంటే ఈ సట్లేజ్ నది యొక్క దక్షిణ భాగానికి ఈ మన రంజిత్ సింగ్ రావద్దు ఎందుకంటే ఈ మొత్తం ప్రాంతం అనేది బ్రిటిష్ వాడి దగ్గర ఉంది కాబట్టి తూర్పు వైపున నీ ఇష్టం ఇక ఎంతైనా ఆక్రమించుకో అని చెప్పింది కాబట్టి సో పెషావర్ సట్లేజ్ నదికి తూర్పున ఉంది కాబట్టి ఈ పెషావర్ ఆక్రమణ అయిపోయింది కాబట్టి ఇంగ్లీష్ వాడు జోక్యం చేసుకోలేడు జోక్యం చేసుకుంటే వాడు తంతడు కాబట్టి ఇంకా సో నేను ఇవ్వని చెప్పేసి సరే నువ్వు పెషావర్ కాకుండా ఇంకేమైనా కోరుకోవంటే నాకు పెషావర్ కావాలని చెప్పేసి మన దోస్త్ మహమ్మద్ ఖాన్ మొండి పట్టుపడతాడు. ఇప్పుడు ఏంటి ఇక సరే అని చెప్పి సక్లాండ్ వెళ్ళి ఇంకా మళ్ళా సైన్యంతో వచ్చి అటాక్ చేస్తాడు. దట్ ఈస్ కాల్డ్ ఫస్ట్ ఆంగ్లో అఫ్ఘాన్ యుద్ధం. 1839 నుంచి 1842 వరకు జరుగుతుంది. ఇన్ఫాక్ట్ అఫ్ఘాన్ యోధులు అంత మందికి అఫ్ఘాన్ గెలుస్తుంది ఫస్ట్ ఆంగ్లో అఫ్ఘాన్ లో. ఎస్ అఫ్ఘాన్ గెలుస్తుంది. బ్రిటిష్ వాడిని తరిమి కొట్టింది. నెక్స్ట్ మళ్ళీ సెకండ్ ఆంగ్లో అఫ్ఘాన్ మళ్ళీ ట్రై చేస్తాడు. ఇది 1879 నుంచి 1808 లో జరిగింది. మనకి 1878 నుంచి 1880 అంటే మనకి లార్డ్ లిప్టన్ కొంచెం మనకి ఇట్లా ఇయర్స్ అనేది నేను ఎట్లా గుర్తు పెట్టుకోవాలి క్లాస్ చేస్తా అంటే గవర్నర్ జనరల్స్ కి ఇయర్స్ లింక్ చేసుకుంటే మనం చాలా ఆన్సర్ చేయొచ్చు. మొత్తం మీద ఒక 4-5 ఆన్సర్ చేయొచ్చు. సరే ఇప్పుడేంటి ఇప్పుడు సబ్జెక్ట్ ఫస్ట్ నేర్చుకోవాలి డైరెక్ట్ కోర్స్ చెప్పేస్తే ఇంకా అది మర్చిపోతాం కాబట్టి. సో ఆ టైంలో సెకండ్ ఆంగ్లో అఫ్ఘాన్ జరిగినప్పుడు లార్డ్ లిప్టన్ ఇటువైపు ఉంటాడు ఇటువైపు ఎవరు అంటే మనకు తెలియదు. సో లభ్యం కాలేదు చాలా పేరుండే బుక్లలో అది మనకి అవసరం లేదు కదా. సెకండ్ ఆంగ్లో వారు జరిగింది 78 నుంచి 80 వరకు జరిగింది. నెక్స్ట్ అయినా ఆఫ్ఘనిస్తాన్ లొంగలేదు బ్రిటిష్ వారిని తరిమి కొట్టింది. నెక్స్ట్ 1919 లో మూడవ ఆంగ్లో యుద్ధం జరిగింది. మూడవ ఆంగ్లో యుద్ధం జరిగింది 1919 లో. 1919 లో కూడా ఆఫ్ఘనిస్తాన్ అనేది బ్రిటిష్ వారిని తరిమి కొట్టింది. లాస్ట్ కు ఆఫ్ఘనిస్తాన్ యొక్క సావర్నిటీని బ్రిటిష్ వాడు ఒప్పుకున్నాడు. రవి అస్తమించని సామ్రాజ్యానికి లొంగని ఏకైక దేశం అంటే ఆఫ్ఘనిస్తాన్. సో మీరు గెస్ చేయండి 1919 లో గవర్నర్ జనరల్స్ ఎవరు? మీరు ఈజీగా గెస్ చేయవచ్చు. 1918 మీకు ఫేమస్ ఇది మనకి ఎడ్వర్డ్ మంటేగ్ అని చెప్పేసి అనౌన్స్మెంట్ ఉంటుంది. సో అది మనం అట్లా గుర్తు పెట్టుకోవచ్చు ఈజీగా. నీకు ఆంగ్లో అఫ్ఘన్ థాట్ జరిగింది ఎక్కడ? 1919. ఎవరు జీజీ అంటే నీకు కొద్దిగా ఇటువైపు తెలుసు కాబట్టి ఈ హోమ్ రూల్ యుద్ధము అని చెప్పేసి హోమ్ రూల్ మనకి అది ఎవరు ఈ తిలక్ అండ్ అన్బిసెంట్ కండక్ట్ చేస్తారు ఆ మాంటేక్ అనౌన్స్మెంట్ అని చెప్పేసి. సో నీకు కొద్దిగా గెస్ చేయవచ్చు కాబట్టి మాంటేక్ అక్కడే వస్తాడు. సారీ చెమ్స్ఫోర్డ్ వస్తాడు. మాంటేక్ అంటే మనకి సెక్రటరీ ఆఫ్ ది స్టేట్ చెమ్స్ఫోర్డ్ మన యొక్క జీజీ కాబట్టి. సో మనకి ఎవరు ఇక్కడ చెమ్స్ఫోర్డ్ అని చెప్పేసి అప్పటి గవర్నర్ జనరల్. ఇక్కడ ఎవరు? లిప్టన్. ఇక్కడ ఎవరు? ఆక్లాండ్ అని చెప్పేసి. కారణం ఏంటి ఎందుకు స్టార్ట్ అయింది అంటే సో సేమ్ మనకి పంజాబ్ సింధు కూడా ఇదే కారణం మనకి. ఏది రష్యా వాడు ఫ్రాన్స్ వాడు ఆక్రమణ చేస్తాడు అనే కారణంతో 1843 లో సింధు ఆక్రమణ చేస్తాడు. అప్పుడేమో మనకి ఎలెన్ బారో వస్తాడు గవర్నర్ జనరల్ గా చార్లెస్ నేపియర్ వెళ్లి ఆక్రమణ చేస్తాడు. ఇది ఆంగ్లో అఫ్ఘాన్. ప్రశ్న ఏంటి అంటే సో రవి అస్తమించని బ్రిటిష్ సామ్రాజ్యానికి లొంగని ఏకైక దేశం ఏదైనా ఉంది అంటే ఆఫ్ఘనిస్తాన్. మూడు యుద్ధాలు చేసినప్పటికీ అఫ్ఘాన్ యొక్క ఆత్మాభిమాన్ని మన్నించి ఒప్పుకొని బ్రిటిష్ వాడు ఆఫ్ఘనిస్తాన్ ని ఆక్రమణ చేయలేదు. ఇది ఆంగ్లో అఫ్ఘాన్ అని చెప్పేసి దోస్త్ మహమ్మద్ ఖాన్. అచ్చా ఇంకొకటి ఈ మూడో ఆంగ్లో అఫ్ఘన్ యుద్ధంలో అమీర్ అమీనుల్లా ఖాన్ అని చెప్పేసి ఆఫ్ఘనిస్తాన్ తరఫున ఫైట్ చేస్తాడు. ఇన్ఫాక్ట్ ఆఫ్ఘనిస్తాన్ పితామహుడు అని చెప్పేసి పిలుస్తాడు. ఏమని గుర్తుపెట్టుకోవాలి? అమీనుల్లా ఖాన్. సో 1919 లో ఆఫ్ఘనిస్తాన్ రాజు ఎవరు అంటే అమీర్ అమీనుల్లా ఖాన్. ఇన్ఫాక్ట్ ఆఫ్ఘనిస్తాన్ యొక్క అత్యున్నత పౌర పురస్కారం ఏంటి అంటే అమీర్ అమీనుల్లా ఖాన్ అని చెప్పేసి మనకి ఇటీవల నరేంద్ర మోడీకి వచ్చింది. ఇది ఆంగ్లో అఫ్ఘన్. థ్యాంక్ యూ వెరీ మచ్. ఈ పవర్ లేని కారణంగా మనం క్లాసెస్ స్టార్ట్ చేస్తున్నాం. మొబైల్ స్విచ్ ఆఫ్ అయింది కాబట్టి నెక్స్ట్ క్లాస్ లో ఈ ఆంగ్లో అండ్ బర్మా యుద్ధం ఏంటి అని చెప్పేసి. లాస్ట్ క్లాస్ లో ఈ ఆంగ్లో అఫ్ఘాన్ అని చెప్పేసి డిస్కస్ చేసినాం. 1919 లో అంతిమంగా అమీనుల్లా ఖాన్ అని చెప్పేసి బ్రిటిష్ వాడిని ఎదిరిస్తాడు.
ఇన్ఫాక్ట్ బ్రిటిష్ ప్రభుత్వం అనేది ఆఫ్ఘన్ యొక్క స్వతంత్రాన్ని ప్రకటిస్తుంది. సో నెక్స్ట్ మనకి ఈ ఆంగ్లో బర్మా యుద్ధం అని చెప్పేసి చిన్న టాపిక్ ఇది. సో ఆంగ్లో బర్మా యుద్ధం ఏంటి అంటే, బర్మా అంటే నేటి మయన్మార్ అని చెప్పేసి వస్తుంది. ఇన్ఫాక్ట్ ఈ పశ్చిమ బెంగాల్ వరకు, బెంగాల్ వరకు మన బ్రిటిష్ వాళ్ళది ఉంటుంది, ఇటువైపున బర్మా కాబట్టి వీళ్ళ మధ్యన సరిహద్దు మధ్య వివాదం వస్తుంది. ఈ సరిహద్దు కోసము వీడేమో ఇటువైపు ట్రై చేస్తాడు, వీడేమో ఇటువైపు ట్రై చేస్తాడు. ఇద్దరి కోరిక సామ్రాజ్యవాదం కాబట్టి అంతిమంగా బర్మా మీద 3 యుద్ధాలు చేసి బ్రిటిష్ వాడు గెలుస్తాడు. బర్మాని ఇండియాలో కలిపేస్తే 1935 గవర్నమెంట్ ఆఫ్ ఇండియా చట్టము ద్వారా ఈ బర్మా నుంచి, ఇండియా నుంచి బర్మాని వేరు చేస్తారు, బర్మాని వేరు చేస్తారు. అలా మనకి బర్మా అనేది విడిపోయింది. నెక్స్ట్ మనకి 1948 ఈ జనవరి 4th ఇండిపెండెన్స్ అనేది వస్తుంది. సో 3 యుద్ధాలు ఏంటి అంటే, ఫస్ట్ది 1824 నుంచి 1826, సెకండ్ది 1852. ఇక్కడ మనకి స్పెసిఫిక్ గా రీజన్ ఏంటి అంటే, అప్పుడు డౌలస్కి వస్తుంది కాబట్టి డౌలస్కి కలప అనేది ఈ రైల్వే స్లీపర్స్ కోసం అవసరం ఉంటుంది కాబట్టి. సో మయన్మార్ లో ఉన్న కలప కోసం డౌలస్ వెళ్తే ఫైట్ చేస్తాడు. చివరిది 1885 నుంచి 86 జరుగుతాయి. అంతేకాక బర్మా మీద బ్రిటిష్ వాడు గెలిస్తే, ఈ బర్మాని ఇండియాలో కలిపేస్తే 1935 ద్వారా బర్మా అనేది విడదీయబడుతుంది. 1948 ఇండిపెండెన్స్ అనేది వస్తుంది, అంగ్ సాన్ సూకీ నాయకత్వంలో వస్తుంది. థ్యాంక్ యూ వెరీ మచ్.